సండే స్పెషల్గా చికెన్ చేసుకుంటున్నామండి. 2 కేజీల చికెన్ దీంట్లో వేసుకున్నాం. పచ్చివాసన అంతా పోయి మంచిగా మన పల్లెటూరు స్టైల్లో వస్తుంది అనమాట చికెన్ కర్రీ. చాలా బాగుంటుందండి. నాటుకోడి స్టైల్లో వస్తుంది అనమాట. ఇలా కాల్చుకున్న కొబ్బరి కూరలో వేసుకున్నామంటే ఇలాగా. ఉప్పు కారం చూసుకున్నాం. ఉప్పు సరిపోతే ఈ స్టేజ్లో వేసుకోవాలండి. సగం కల్లుప్పు సగం మెత్తటి ఉప్పు వేసుకోండి. ఇది వేసినాక ఒక 5 నిమిషాలు మగ్గించుకోవాలి.